พี่น้อง ดิว จิตรฉรีญา กับตูมตาม ยุทธนา ตูมตาม เดอะสตาร์ พากันไปทัวร์ยุโรป ป๊าด หลายสำนักข่าวกะพากันเอามาตีข่าว พี่น้องเอ๋ย ความจริงข้อยนำเสนอไปแล้ว ตอนเขาเจ้าไปใหม่ๆ บัดนี้หลังจากไปหลายสำนักข่าวมาตีข่าว ข้อยก็เลยไปเบิ่งว่ามันเกิดอิหยังขึ้น โอ้โห คนมาเบิ่งคอนเสิร์ตหัวดำจุมคุมจิมชิม คนยุโรปหยังมาเบิ่งดีคักแท้ เบิ่งไปเบิ่งมาแม่นคนอีสานบ้านเฮา คือสิแม่นไปได้ผัวได้เมียอยู่นี่ ได้ลูกเคิ่งเป็นลูกเคิ่งฝรั่ง มาเบิ่งหมอลำบัดนี้ โอ้ย ออนซอนไห้พี่น้องเอ๋ย เขาเจ้าไปคอนเสิร์ตอยู่ทางพุ้นค่ะ พอปานไปบ้านเจ้าของ จะแม่นอบอุ่นดีไห้ พี่น้องป้องไป คนอีสานบ้านเฮา คนลาวก็ดี มาเบิ่งดิว จิตรฉรีญา มาเบิ่งตูมตาม เดอะสตาร์ ตูมตาม ยุทธนา พี่น้องเอ๋ย จนว่าวิกแตกวะเนี่ย เต้นนำกันแตกโคบๆ ลูกเคิ่งฝรั่งเต้นใส่หมอลำ อีแม่ข้อยเอ๋ย เต้นใส่เพลงดิว จิตรฉรีญา ห้อยกอดผู้ยอดรวยนั่นแหม โอ้ สายลมตนผู้ดังตาม สายลมตนผู้ดังตาม กำผู้ขามเกตอ้ายเนานัง ฟ้าฮ้องสั่งเป็นสีเยินเยิน เยินเยินผู้เยินเยิน เยินเยิน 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 โอ้ย เสียงแหง บ่มีเสียงแหบ เสียงแหง เต้นใส่เพลงตูมตามกับปานนั้น ตูมตาม เดอะสตาร์นี่ก็เสียงดีดี สายเลือดอีสานล้านเปอร์เซ็นต์ สองคนนี่พี่น้องเอ๋ย ตูมตามว่าไปเกิดอยู่นครสวรรค์ ความจริงล่ะ ลาวเป็นคนอีสาน พ่อเป็นคนโคราช แม่เป็นคนชัยภูมิ ข้าข้อยจำบ่สับกันเด้อ แต่ว่าโคราชกับชัยภูมินี่ล่ะ นั่นล่ะ พี่น้องเอ๋ย เป็นเลือดอีสานล้านเปอร์เซ็นต์ ก็ยังว่า เว้าลาวจ่อยๆ แล้วพระเอกตูมตามก็ได้ ดิว จิตรฉรีญา ลาวพากันไปคอนเสิร์ตนี่ ตั้งแต่วันที่ 1 ผู้ใดเล่นคอนเสิร์ต พี่น้องเอ๋ย วันที่ 1 ไปดาร์มสตัดท์ ประเทศเยอรมัน วันที่ 3 ไปสต็อกโฮล์ม ประเทศสวีเดน วันที่ 4 กลับมาดาร์มสตัดท์ ดาร์มสตัดท์ ประเทศเยอรมันอีก โอ้ย ภาษาอังกฤษข้อยเป๊ะ พอวันที่ 9 มากรุงเวียนนา ประเทศออสเตรีย วันที่ 10 ไปแมคเชลเลน ประเทศเบลเยียม วันที่ 11 ไปวินสเตด ประเทศเยอรมัน ป๊าด ไปจักประเทศนี่ อีแม่ข้อยทัวร์คอนเสิร์ตตั้งแต่วันที่ 1 จนฮอดวันที่ 11 พี่น้อง ไปหกสนาม ไปหกเวทีนำกัน โอ้ย ลาวถ่ายตั้งแต่เวทีแรก วันที่ 1 ไปดาร์มสตัดท์ ประเทศเยอรมัน คนหัวดำกุมคุมจิมจิม จนว่าลาวดีใจหลาย ลาวถ่ายให้เบิ่งทันทีเลย คนเต้นนำลาวแตกโคบโคบโคบ วันที่ 3 ไปประเทศสวีเดน สต็อกโฮล์ม วันที่ 4 นี่กลับมาดาร์มสตัดท์อีก พี่น้องเอ๋ย ลาวไปแสดงหม่องใด ลาวก็เอิ้นพี่เอิ้นน้องมาเด้อ มาเบิ่งดิว จิตร มาเด้อ มาเบิ่งตูมตาม เขาเจ้าล่ะพากันเฮ็ดคลิปนั่นคลิปนี่ ม่วนซื่นเนาะ เลือดอีสานบ้านเฮาพี่น้อง ขนาดว่าตูมตามลาวเป็นสายกรุงเทพฯ กรุงไทย ลาวเล่นแต่นำหนังนำละครเนาะ ดิว จิตรฉรีญานี่ก็สายหมอลำ ทัวร์คอนเสิร์ตแต่นำหมอร้องหมอลำ นำอีสานบ้านเฮา แต่บัดไปพ้อกันแล้วเลือดอีสานพี่น้องเอ๋ย กับมันก็เลยจูนกันได้ ไปคอนเสิร์ตนำกันได้ จั่งซี้ล่ะ ฮักกันแพงกันพี่น้องเอ๋ย เสียดซาดแห้งอย่าเหม็นสาบกุยกัน เกิดเป็นลาวอีสานให้ฮักแพงกันไว้ เพิ่นว่าไทยใกล้น้ำเจ้งเลี้ยงน้ำแจ่วข่า มันบ่ใสติ่งหลิ่ง คือไทยใกล้น้ำแจ่วขิง ให้ฮักกันแพงกันพี่น้องเอ๋ย มาเบิ่งคอนเสิร์ตก็มีทั้งลาวอีสาน มีทั้งคนอีสาน มีทั้งคนลาวนั่นล่ะ สามัคคีกันไว้ คือดังข้าวเหนียวปั้นแก่น อย่าได้แตกเพม้าง ดังน้ำถืกข้าวเหนียว สันตั๊ว ฮักกันแพงกันเด้อ ลาวกับอีสานนั่นเลือดเดียวกันเด้ ไปปุ้นต่างประเทศนั่น เว้าลาวใส่กัน เว้าอีสานใส่กัน จ้อยๆ ล่ะ อีแม่ข้อยเอ๋ย เว้าเรื่องดิว จิตรฉรีญา เว้าเรื่องตูมตาม ยุทธนา ไปทัวร์คอนเสิร์ต คนมาเบิ่งลาวแตกโคบๆ ลูกเคิ่งกะหลาย สันนี้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ